2층에서 갑자기 형 이거 맞아요? 라고 저를 찾는 거예요. 새벽 그렇죠. 3시 반에. 근데 역시 저도 안 자고 있었기 때문에 둘이 같이 가출을 했습니다. 그 가출한 이유가 뭡니까? 김지웅님께서 잠을 주무시는데 완전히 이렇게 하는데 이제 유진 한유진 씨께서 네 위에다 이제 약간 한옥탑은 높게 완전히 자동차 엔진이 따라붙었습니다. 저는 그 순간 느꼈죠. 나는 같이 할 거다. 나 독립할 거야.